안녕하세요. 해수의 직관 타로입니다. 오늘도 선택지가 조금 특이해 보이시죠? 약간 들쭉날쭉한 분위기인데 향수예요. 제가 개인적으로 좀 향수를 좀 좋아합니다. 특히 이렇게 어떤 후각적인 느낌에 조금 민감한 편이라서 좀 굳이 이제 외출할 때 말고 집에서 쉴 때도 가끔씩 이렇게 제가 좋아하는 향수 이렇게 좀 향을 좀 맡아보면서 힐링을 하는 편이에요. 어, 여기 이 향수는 좀 침향이라는 걸로 만들어졌고 어우드 앤 베르가못입니다. 그리고 이 향수는 블랙베리 앤 베이 이렇게 돼 있고요. 요거는 여러분들 익숙하시죠? 진실을 보게 하는 가든 수정 중간에 하나 넣어봤고요. 요거는 나일강의 정원이라는 그런 향수인데 예전에 이렇게 좀 구입해 놓고 지금은 이제 저는 사용을 안 하고 있고 공간을 이렇게 좀 정화하는 용도로 사용하고 있어요. 예, 그리고 요거는 이제 아페소나이트입니다. 여러분들 요거는 조금 중후한 향이 났는데 저는 굉장히 좋아하는 향수여가지고요. 특히 이제 여행 갈 때 꼭 이렇게 휴대용으로 가지고 다녀요. 그래서 조금 이국적인 분위기라던가 아니면은 좀 평상시와 다른 환경에서 이 향수의 향을 맡으면 뭐랄까 정말 해방된 느낌이 들어요. 내가 일상에서 드디어 해방돼서 나만의 휴식을 갖는구나 이런 느낌이 들어서 굉장히 좋아하는 향수입니다. 네. 그리고 요거는 조금 여름용으로 사용하면 좋을 것 같은 상큼한 향이고요. 요거는 이제 원래 그 향수 조향사 분께서 자연에 이렇게 있는 느낌을 좀 구현을 하는 게 목적이셨던 것 같아요. 그래서 특히 이렇게 그 해당 지역의 그 분위기 이것을 살리려고 노력을 많이 했다고 들었습니다. 그래서 좀 향 자체는 좀 처음에는 제 개인적으로는 약간 적응하는데 시간은 걸렸는데 지금은 너무 만족스럽게 잘 쓰고 있어요. 은은한 느낌도 들고요. 조금만 뿌렸을 때. 그래서 약간씩만 그냥 사용하고 있어요. 마음에 드시는 거 고르시면은 속마음 한번 더 보겠습니다. 상대방 속마음이고요. 1번, 2번, 3번, 4번, 5번 이렇게 됩니다. 오늘은 선택지 5개 해볼게요. 자, 1번 고르신 분들 시작하겠습니다. 우선 상대방 속마음을 볼 건데요. 레노몬트 카드가 먼저 눈에 띄어갖고 뭐지? 상대방이 무슨 이야기를 하고 싶으신 것 같아요. 그래서 한번 볼게요. 무슨 이야기를 하고 싶으신지. 제가 상대방의 입장이 돼서 한번 읽어보겠습니다. 너를 보면 반짝반짝 빛나는 별과 같아. 그렇지만은 때로는 나의 마음을 핥히는 것만 같이 내 가슴이 아파. 그리고 마음의 상처도 받는 것 같아. 라고 하시는데요. 왜 그러시죠? 왜? 우리 왜라는 물음은 무의식에서 한번 볼게요. 왜 이런 이야기 하셨어요? 그냥 좀 이분은요, 이거는 이분의 입장이니까 여러분들 그냥 참고로 들으시면 되실 것 같으세요. 포용하는 카드 나왔거든요. 이분은 상대방, 그러니까 여러분이 이분을, 좀, 그냥 안아줬으면 좋겠대요. 그러니까 이러니 저러니 이렇게 조금 디테일하게 이렇게 좀,
들어가지 말고 때로는 그냥 아무 말 없이 자신을 안아줬으면 좋겠다고 합니다. 이것은 이제 어떻게 보면은 조금 확장된 의미로 자신을 좀 그냥 수용을 좀 넓은 마음으로 했으면 좋겠다. 설령 이제 여러분들의 마음에 조금 안 드는 구석이 있거나 좀 의견이 맞지 않거나 여러 가지 이렇게 상황이 있더라도 그냥 일단은 한번 수용을 해주고 그 다음에 이렇게 다시 이야기를 했으면 좋겠다 하는 이 사람의 어떤 입장에서의 어떤 바람이 들어간 것 같아요. 네. 그래서 아무래도 이제 제 생각에 여러분들 입장에서는 좀 상대방 분에 대한 어떤 마음이 좀 크시다 보면은 조언도 해줄 수 있고 때로는 조금 약간 다이렉트한 어떤 말로 이렇게 이야기도 해줄 수 있고 하잖아요. 근데 이분이 제가 보기에는 좀 감성적이고 섬세하신 분 같아요. 이렇게 MBTI를 따지면 F유형이죠. F형이고 혹시 여러분들은 T가 아니실까 하는 생각이 좀 드는데 사실은 T 유형이 그러시는 이유 자체는 딱히 그 큰 뜻이 없잖아요. 예를 들자고 하면은 전제가 이제 좀 한정되기는 했는데 극도의 하나 예를 든 겁니다. 제가 양해를 좀 부탁드릴게요. 그래서 그냥 뭐 상대방 분 잘 되라고 그런 거고 나는 별 뜻이 없었고 이야기하고 나면 뒤끝이 크게 없는데 상대방 분은 그게 좀 상처가 되시나 봐요. 네. 그래서 여기 조언을 좀 일단 뽑아볼게요. 조언. 관계성에 대한 조언이기 때문에 이거는 두 분 다 해당이 되는 조언이에요. 여러분들, 일단은 여러분도 그렇고 상대방 분도 그렇고 자신의 어떤 입장을 조금 벗어나서 상대방의 입장에서 좀 생각해 보거나 아니면은 전혀 다른 이때까지의 자신과 다른 입장 있잖아요. 그런 거에 대해서 좀 고려를 좀 해보면 어떨까 이렇게 나온 것 같습니다. 뭔가 이제 뭐 우리가 굳이 어려운 용어를 따지자면 역지사지? 그런 용어가 좀 나올 수 있을 것 같은데 그냥 이렇게 헤아려 보는 거죠. 상대방의 어떤 마음은 어떨까? 내가 이렇게 얘기를 하거나 행동을 했을 때 상대방은 무슨 의도로 그랬으며 결과적으로 그 진실된 마음은 어떤 것일까 이런 걸 다시 생각했을 때 서로의 마음 자체가 이렇게 생각하는 마음 정말 아껴주는 마음 이런 부분이 변치 않는다고 하면은 정말 아까 카드 나온 것처럼 서로가 수용해주는 그런 부분도 좋지 않겠나 이런 맥락으로 이해가 좀 됩니다. 이거는 어떻게 보면 여러분께도 해당이 되고 상대방 분도 이럴 필요성이 좀 있으시다. 왜냐하면 여러분들께서 전혀 그런 의도가 아니었다는 사실을 알면 이렇게 낫으로 자신의 마음을 찌르는 것 같지도 이렇게 상처받지도 않을 거란 말이에요. 네. 그래서 그런 부분으로 제가 보기에는 읽히고요. 상대방 분이 일상에서 여러분들에 대해서 어떤 속마음을 갖고 계실지 심볼로 한번 뽑아볼게요. 이거 보세요. 상대방 분은 여러분들을 위해 기도하는 마음이라고 하네요. 이거 저 이 카드 참 좋아하는데요. 그냥 무한히 상대방을 위해서 사랑하는 마음, 아끼는 마음, 따뜻한 그런 마음으로 진짜 조건 없이 상대방이 잘 되기를 바래주는 거예요. 항상 마음으로 빌어주고 정말 너는 행복했으면 좋겠어. 항상 매일매일 일상이 즐거웠으면 좋겠어. 건강하고 잘 지냈으면 좋겠다. 이렇게 마음속으로 깊이 있는 어떤 기원을 해주는 거예요. 이건 정말 숭고한 마음이거든요. 그래서 제 생각에는 이거 뭐 해당이 되시면 참고하셔서 좀 더 좋은 관계에 도움이 되셨으면 하는 바람이 좀 듭니다. 그래서 아까 뭐 제가 비유를 잠깐 MBTI 말씀드렸는데 상대방 분하고 여러분하고 어떤 성향을 가지셨는지 뽑아볼게요. 상대방 분, 여러분. 네. 제가 웃으려고 하진 않았는데 너무 적절한 카드가 나와가지고 지금 제가 아까 사실 이게 굉장히 많은 분들이 보시고 불특정 다수이잖아요. 제 입장에서는. 그렇기 때문에 직관으로 볼 수밖에 없거든요. 그러면서도 이게 제대로 말씀을 드리는 거인가 하는 어떤 그런 생각이 살짝 스쳐 지나갈 뻔 했는데 이 카드 나온 거 보니까 조금 안심이 돼서 이게 상대방 분 같은 경우에는요 굉장히 이제 긍정적이고 미래지향적인 분 같으세요. 한편으로는 그래서 이분이 좀 어떻게 보면은 향후의 앞날에 대한 어떤 설렘 그리고 이제 우리 관계에 대해서도 마찬가지인 것 같아요. 현재만 이렇게 안주하는 게 아니고
향후에 우리 관계는 어떻게 될까? 어떻게 하면 조금 더 즐겁고 이제 행복한 관계가 될까? 이런 거에 대한 계획, 마음속에 어떤 그런 프레임을 짜는 그런 분 같으세요. 그래서 제가 보기에는 밝고 진취적이고 좋거든요. 근데 이제 여러분들은 황제 카드 나왔거든요. 황제는 장점이 많아요, 사실은. 왜냐면 이분 같은 경우에는 이렇게 위에서 자동적으로 물려받은 직위가 아니고요. 자신이 자수성가한 거예요. 어렵게 전투에서 이기고 자신이 정말 척박한 환경에서도 이를 악물고 성공을 한 거거든요. 그래서 이 권좌에 앉았는데 이분은 자신이 최고의 위치에 앉았는데도 불구하고 갑옷을 벗지도 못하고 있어요. 더군다나 이 눈빛을 보면은 굉장히 주변을 경계하고 있죠. 그래서 이분은 조금 편치 않은 그런 딱딱한 의자에 또 앉아 계세요. 긴장되고 때로는 엄격하고 책임감이 굉장히 강한 만큼 상대방에 대한 어떤 통제를 조금 할 수 있는 그런 분이에요. 자신의 어떤 더군다나 아웃라인에 자신만의 어떤 그 카테고리라고 해야 될까요? 그 범주에 들어가면은 그 범주에 가장 근접한 분들이 계시거든요. 가족이라던가 연인이라던가 정말 친한 친구. 그렇게 되면은 그분들한테는 이분들이 거의 자신과 동격이에요. 그 너무 아끼는 거예요. 그래서 상대방을 너무 아껴서 사랑이 커지면 커질수록 통제하고 싶고 내가 정말 잔소리를 해서라도 상대방을 변화시키고 싶고 더 잘되게 하기 위해서 조금 이렇게 좀 어떻게 보면은 약간 부드럽지만은 않은 그런 행동이나 말로 상대방에 대해서 좋은 약을 주려고 하는 그런 의도거든요. 근데 이게 상대방 분 입장에서는 나한테 왜 이렇게까지 막 이런 느낌이 들 수 있는 거거든요. 어떻게 보면 여러분들은 상대방을 아껴서 그런 의도고 상대방 분은 조금 더 소프트하고 아름답게 말씀해 주실 수 없으실까요? 요런 유형 같아요. 제가 보기에는. 네. 그래서 어떻게 예를 잘 들어드렸나 모르겠습니다. 두 분 다 멋지신 분 같으시고요. 힘내시고 잘 되시길 바라겠습니다. 1번 고르신 분들 마치겠습니다. 자, 2번 고르신 분들 상대방 분 속마음 볼 때 시볼론 카드가 먼저 집혀서요. 네, 속마음 한번 볼게요. 잘 지내고 계실까요? 그리고 여러분들에 대한 마음은 어떨까요? 그리고 향후 어떻게 하시고 싶으신 걸까요? 좀 많이 뽑힙니다, 카드가. 제가 현장에서 즉석으로 하는 거기 때문에요. 좀 직관에 의해서 좀 각각의 선택지가 다른 패턴으로 들어갑니다. 이분은요. 제가 좀 일단은 좀 약간의 조언을 드리자면 이분께 체력 안배가 좀 있어야 될 것 같아요. 네. 많이 지칠 것 같거든요. 이런 패턴으로 계속 들어가시면은. 왜냐면 이분이 제가 보기에는 여러분과의 어떤 관계성에 대해서 좀 너무 잘 지내고 정말 서로 상호 협조적이고 이렇게 원만한 관계를 유지하기 위해서 굉장히 노력을 많이 기울이시는 분 같아요. 알게 모르게. 내면으로 계속 생각하고 어떻게 하면 더 잘 지낼까. 그래서 지금 진실되죠. 마음이 진실되고 진심인데 중요한 거는 때로는 이분이 그런 과정에서 이렇게 돌짐을 지고 정말 험한 산길을 오르듯이 너무너무 육체적으로 힘들고 나 지치지만 그래도 하고 있어요. 그래도 책임감이 있으신 거죠. 그렇기 때문에 향후의 방향성을 봤을 때 이 카드가 나와서 제가 체력 안배 좀 했으면 하는 거거든요. 이분 뭐 너무 지쳐가지고 이렇게 나무에 기대 있으시거든요. 기진맥진하신 거예요. 너무 에너지 소모를 많이 해서. 그렇지만 그 와중에도 여러분들을 그리워하고 있어요. 계속 생각하고 보고 싶다. 그러니까 마음속에 애정이 너무 애틋해갖고 제가 지금 막 좀 마음이 울리려고 그래요. 네. 그러면서 결국은 성배의 카드가 나왔어요. 이 카드는 저는 좀 숭고하면서도 성스럽고 좀 값진 그런 부분들을 이루는 그런 카드로 제가 직관으로 읽힙니다.
그렇기 때문에 궁극적으로는 여러분들의 어떤 마음속에 진실된 그런 부분들, 특히 지금 이분의 상대방 분 마음을 보는 거기 때문에 이분의 그런 마음이 어떻게든 결실을 이루기는 할 텐데, 이분의 어떤 의도라던가 내면에 갖고 있는 관계성에 대한 태도, 그리고 진심 어린 마음 자체는 너무 좋아요. 좋은데 다만 어쨌든 체력 안배, 에너지를 조금 보급했으면 좋겠다. 차크라를 따지면 1번 차크라, 그게 좀 필요하겠다는 생각이 들고, 마침 또 이 향수를 골라주셨는데요. 이게 어차피 관계성을 보는 거니까 상호 에너지가 소통한다고 가정을 했을 때 약간 상큼한 그런 분위기의 기분 전환을 좀 하시면 어떠실까 하는 생각이 좀 들었어요. 그러면 오히려 관계성에 대해서도 이분이 더욱더 이렇게 좀 진실된 마음으로 원활하게 임하실 수 있어서 더 좋을 거라고 생각이 좀 들거든요. 또 이분에게 제일 필요한 게 뭘까? 리프레시 나왔어요. 저는 그걸로 읽히거든요. 차일드 카드 나왔는데 말씀드린 대로 리프레시가 필요합니다. 지금 이 향 아시는 분들은 아시겠지만 제가 한번 막 진짜 우리가 이 영상이 향이 안 나잖아요. 안타깝게도. 그래서 알려드리고 싶을 심정인데 굉장히 상큼해요. 예, 그래서 마치 이 향처럼, 그리고 이 어린아이와도 같은 정말 프레시한 그런 마음으로 기분 전환 하실 수 있는 계기가 있으셨으면 좋겠어요. 두 분이 이제 친밀감이 어느 정도 있다면 여행 잠깐 단기 여행이라도 뭐 하루 당일치기라도 다녀오시면 좋을 것 같고요. 아니면은 뭐 정말 내가 미처 가보지 못했던 카페에 가서 차를 마신다거나, 뭐 검색해 보시면 막 기분 전환 할 수 있는 그런 카페 많이 나오잖아요. 그런 방법도 있고 여러 가지가 있을 것 같아요. 그래서 여러분들은 그거 조금 필요하시지 않나 생각이 좀 듭니다. 네, 2번 고르신 분들 마치겠습니다. 자, 3번 고르신 분들, 진실을 보게 하는 가든스 좀 골라주셨어요. 사실은 이 원석 자체가 포스가 좀 있어서 무의식 보겠습니다. 바로 그냥 다이렉트로 들어갈게요. 약간 날카로운 결과 나올 수 있어요. 여러분들 그냥 해당 안 되시면 다른 선택지 그냥 주저없이 보시면 되십니다. 상대방 분 무의식에서 알 수 있는 속마음 좀 보겠습니다. 현재 속마음이랑 앞으로 어떻게 하고 싶으신 건지 볼게요. 이게 현재 속마음, 그러니까 무의식에서는요, 이분이 스쳐 지나가는 인연이 나왔어요. 무슨 뜻일지는 이제 개개인의 디테일한 어떤 상황이 다 다르시니까 적용해 보시면 좋을 것 같은데, 속마음에서는 스쳐 지나가는 인연, 그리고 원만한 관계, 정말 좋은 관계거든요. 웃는 얼굴 같잖아요, 꼭. 그쵸? 그러면서도 이분이 생각할 게 있다, 내가 혼자서 정말 나의 내면에 물어볼 게 있다, 이렇게 하면서 자신만의 동굴에 들어가 있는 카드도 나왔어요. 그래서 이분이 관계성에 대해서 우리의 인연은 어떤 것일까, 그리고 지금 이렇게 좋게 잘 흘러가는 것 같지만 과연 이게 내 마음에 물어보면 어떤 결과가 나오는 것일까에 대한 관계성에 대한 진지한 질문과 고민을 하고 계시는 걸로 보입니다. 네. 그리고 향후에는 어떻게 하고 싶은 걸까 해서 뽑았더니 그냥 이분이 근데 당장은 자신의 마음을 표현을 안 하실 것 같아요. 마음에만 그냥 담아두고, 아무래도 이 동굴에 있는 시간이 조금 길어져서 그러신 것 같기도 하거든요. 그래서 이거를 조금 기다려주는 게 좋은 건지, 아니면은 좀 어떻게 하시는 게 좋은 건지 이렇게 좀 알아봐야 될 것 같기는 하거든요. 일단은 이분이 제일 많이 원하는 거를 레노몬드 카드로 한번 뽑아볼게요. 이분은 근데 되게 아이러니하게도 대화를 나누고 싶대요. 대화. 여기 보면 귀여운 새들이 모여있죠. 짹짹 이렇게 하면서. 그래서 약간 소소한 대화 있잖아요. 너무 심각한 대화 말고 그냥 여러 가지 대화를 나눠서 서로에 대해서 좀 더 잘 알고 싶다는 그런 내용으로 보입니다. 제 생각에는요. 네. 그리고 여기 이거 굳이 의미를 둬야 되는지 모르겠지만 새가 3마리 있거든요. 그래서 어쩌면
약간의 좀 한 분 정도 더 친한 분 계시면 같이 이렇게 그냥 일상적인 대화를 나눠서 제 생각에는 이게 분위기 전환의 의미 같아요. 그러니까 자신이 지금 좀 심각하잖아요. 심각하게 동굴에서 고민하고 있고 말도 못하고 있고 표현도 안 되고 있는데 이거를 좀 전환할 수 있는 어떤 에너지를 원하시는 것 같기도 하세요. 근데 그게 이제 뭐 아주 대단히 막 어려운 일은 아니고 우리 그냥 소소한 스몰톡 같은 거 그냥 작은 모임에서 그렇게 같이 그냥 두 분이 같이 들어가 있는 작은 모임도 괜찮고요. 그런 데서 이렇게 이야기하면서 전환하다 보면 자신도 이렇게 마음의 정리가 좀 어느 정도 돼서 표현이 되지 않을까 하는 그런 생각도 하신 것 같거든요. 그래서 심벌로 카드로 이분의 속마음 한번 보겠습니다. 속마음은 근데 이분이 근데 제가 보기에는요 굉장히 진지한 분 같아요. 진지하고 내가 어떤 사람이랑 인연을 맺었으면 그 사람을 위해서 정말 정성과 진심을 다해야 돼. 이런 신념이 있으신 것 같아요. 네. 그래서 지금도 보면 기도하고 계시거든요. 상대방을 위해서. 잘 되라고. 진심으로 잘 되라고 빌어주는 거예요. 항상 정말 행복했으면 좋겠어. 잘 지냈으면 좋겠어. 이렇게 빌어주는 거거든요. 네. 우리가 같이 있거나 같이 있지 않거나 간에, 언제나 당신을 생각하면서 기도할게요. 이런 마음이에요. 너무 감동적인 것 같은데. 어쨌든 이분의 어떤 속마음 자체는 이렇게 나왔고, 관계성에 대한 진지한 고민을 하는 걸로 봐서는 여러분들에 대한 마음이 작지 않으신 것 같아요. 그리고 지금 이렇게 표현을 당장은 못하겠다 이렇게 나온 것도 이분이 마음 속이 좀 깊고 진실되기 때문에 함부로 이렇게 뭐 이야기를 이렇다 저렇다 당장 이렇게 말로 뱉는 것보다는 자신의 마음이 충분히 이렇게 스스로의 내면에도 물어보고 상황도 이렇게 수용을 해가지고 깊이 있는 생각을 한 다음에 내가 진정성 있는 발언을 하겠다 이런 쪽으로 보이거든요. 그리고 사실 여러분들께 아직 말씀을 못 드렸는데 주역 타로 카드가 이렇게 하나 떨어졌어요 바닥으로 지금. 네, 그게 도약하는 카드거든요. 제가 가져올게요. 괜찮으시면. 요런 카드가 나왔어요. 요거는 향후 방향성을 뜻하는 것 같은데 굉장히 좋은 방향성이에요. 어떤 특정한 과정을 거치고 나면 여러분들의 관계성이 이렇게 정말 용수철이 솟아오르고 개구리가 땅에서 이렇게 도약하듯이 확 관계성이 상승된다. 이런 쪽으로 보이거든요. 굉장히 긍정적인 카드 나왔으니까요. 조금 시간을 두고 한번 보고 상황을 지켜보시면 어떠실까 하는 생각이 들었어요. 그래서 혹시 모르니까 조언 카드도 하나 꼼꼼하게 뽑아드리겠습니다. 조언 카드는 이게 제가 보기에는 이건 원래 이성을 뜻하는 카드인데요. 이성과 냉철함을 뜻하는 카드인데 여기에서의 흐름으로 봐서는 직관적으로 침착함으로 보여요. 침착함과 기다림. 네. 그래서 약간 이제 너무 이제 상황에 대해서 약간의 답답한 부분이 혹여라도 있더라도 좀 마음의 어떤 안정을 계속 찾아가면서 너무 감정에 휩쓸리거나 이런 일이 없이 균형 있는 그런 마음으로 조금 기다림을 갖고 인내를 하면 어떻겠나 이런 조언으로 보입니다. 네, 일맥상통한 조언이 나왔고요. 가든 수정 뽑으신 분들 마치겠습니다. 감사합니다. 나일강에 가고 싶으신가요? 네. 정원과도 같이 푸릇푸릇한 그런 분위기. 이게 이 색깔은요, 요런 병 색깔은 차크라로 따지면은 아나하타 4번 차크라, 심장 차크라에 해당됩니다. 심장 차크라 중에서도 좀 상위 차크라라고 보기도 하거든요. 아가페적인 사랑, 이타적인 사랑하고도 조금 연동이 됩니다. 네, 여러분들 상대방은 어떤 속마음을 지금 갖고 계실까요?
지금 이 두 개 카드는 순서 상관없이 해석해도 될 것 같아요. 제가 의도 없이 이렇게 뽑는데 약간 이렇게 좀 뽑는 순서가 조금 뒤바뀌어도 될 것 같다는 생각이 좀 들었거든요. 일단은 가장 중요한 카드는 요거예요. 이분이 동굴에 들어가서 굉장히 심각한 고민을 하고 있다는 거. 관계성에 대한 고민이겠죠. 그리고 자기 스스로에 대한 고민이 더 클 것 같아요. 제가 보기에는 지금 관계성하고 연관된 자신에 대한 내용이 좀 더 있지 않을까 생각도 들거든요. 왜냐하면 이 두 개 카드를 보시면은 결혼 카드 하나 나왔고요. 하나는 자신이 주도가 돼서 사람들을 이끌어가고 있는 자기 주도적 카드가 나왔어요. 그러니까 이분은 두 가지를 놓고 고민하시는 것 같아요. 내가 상대방과 화목한 가정을 꾸리듯이, 이게 약간 상징적인 의미로 봐서는 반드시 결혼이 아니더라도 공동체적인 생활인 거죠. 상대방과 같이 같은 공간에서 생활을 같이 하거나, 아니면 내가 마음을 공유해서 내가 내 마음만 갖고 사는 게 아니고 상대방 마음도 항상 고려해가지고 화합하면서 살아가는 거 있잖아요. 그런 쪽에 어떤 공통된 느낌이 드는 카드라고 보시면 되고, 얘는 좀 독자적인 느낌이 들어요. 그러니까 내가 내 주장도 좀 하고 내 갈 길도 가고 내 자기 개발도 하고, 이런 약간의 어떻게 보면 조금은 자기중심적인 그런 사고방식이 들어갈 수도 있잖아요. 이게 자기중심적이라고 표현했지만 부정적인 의미는 아닐 수 있어요. 왜냐하면 우리는 어떻게 되든 우리 자신의 주인이잖아요. 그렇기 때문에 우리가 자기 중심적으로 주체적으로 생각을 해야지 스스로에 대해서 앞날의 인생에 대한 계획이라던가 그런 거를 좀 세울 수가 있는 거고, 자기 자신이 바로 설 수가 있기 때문에 그게 또 전제가 돼야지 다른 사람들도 사랑해 줄 수 있는 거잖아요. 그래서 그런 의미이고요. 그래서 이런 양갈래 길에서 고민하고 계시는 것 같아요. 심각하게. 어쩌면 제 생각에는 실제로 결혼을 앞두고 마음이 약간 싱숭생숭할 수 있잖아요. 그러니까 환경 자체가 변할 수 있으니까. 그리고 앞으로 자신의 어깨에 무거운 책무, 같이 가야 된다는 그런 마음가짐, 그런 부분이 있을 수 있거든요. 그래서 어쩌면 실제 이런 상황에 있으신 분들이 또 이 선택지를 고르지 않으셨나 하는 생각도 좀 들어요. 그래서 이분은 굉장히 진지하시다는 거예요, 일단은. 근데 이게 제가 이제 직관으로 보기에는 하나의 과정 같아요. 그냥 우리가 이제 생각이라고 하는 게, 그런 생각이 뚜렷하게 어떤 뭐 결과를 내지 않고 그냥 자신의 마음을 환경적인 변화에 적응하려는 어떤 과정일 수도 있잖아요. 그래서 겪어야 되는 그런 과정일 수도 있을 것 같으니까요. 제 생각에는 크게 이렇게, 물론 이분은 심각하지만 이 상황에 대해서 크게 이렇게 너무 무게감을 둬야 되는 건가 하는 의문이 좀 있습니다. 이분이 근데 진짜 원하시는 게 뭔지 레노먼드 카드로 한번 뽑아볼게요. 이분은요, 혹시 뭔가 굉장히 좋아하고 빠져들어 있는 취미 있지 않으실까요? 네. 근데 그게 굉장히 가슴을 두근거리고 설레게 하나 봐요. 자기 자신을. 네. 뭐 얘가 좀 궁색할 수 있는데, 뭐 자전거 대회 같은 거 나가시는 분들 있잖아요. 그거 굉장히 어떻게 보면은 사람들하고 이렇게 약간의 경쟁도 있을 수 있고 흥분되잖아요. 그런 거라든지, 어쨌든 자신만이 그동안 갖고 있었고 또 향후에도 갖고 싶었던 어떤 취미라던가 자신의 어떤 독자적인 그런 부분들 있잖아요. 자신만의 영역, 이런 부분들에 대해서 이게 앞으로도 그게 계속 내가 가지고 갈 수 있을까 하는 그런 마음이 조금 있으실 수도 있을 것 같아요. 그래서 나는 계속적으로 이 심장이 흥분되고 두근거리는 그런 느낌을 갖고 싶다. 우리 사이의 관계도 물론 중요하지만 내가 이렇게 소중하게 여기는 그런 가치도 존중받았으면 좋겠다. 이런 마음이 조금 있지 않을까 하는 생각이 좀 듭니다. 주파수가 맞으시는 경우에 한해서 이렇게 참고하시면 좋으실 것 같고, 이분이 그러면 지금 상황에서 그럼 조언이 있을까요? 관계성에 대한 조언이어서 이건 두 분 다에게 해당이 됩니다. 조금 지금 어떻게 보면은 이분이 이제 동굴 안에 들어가서 고민하시는 모습이 좀 정체돼 보여요. 에너지 자체가. 그러니까 이렇게 고민하고 막 머리 싸매고 계속 이 안에만 있을 게 아니고 도약하는 카드 나왔거든요. 그냥 사고를 한 번쯤 확 건너뛰는 거나 이렇게 향상시키는 그런, 뭐라고 표현해야 될지 모르겠어서 에너지를
확 끌어올려 보는 거죠. 전환시켜 봐서 내가 지금 하고 있는 이런 사고의 어떤 패턴 자체를 조금 확 변화시켜 보는 거죠. 그렇게 하면은 좀 더 확장된 범위나 좀 다른 시각으로 똑같은 상황도 볼 수 있어서 좀 더 긍정적인 방향으로 흐르지 않을까. 그리고 이 카드 자체를 저는 좀 긍정적으로 또 보기 때문에 이런 긍정 에너지를 좀 가지면 어떻겠어요? 이렇게 좀 조언으로 나오신 것 같아요. 이거는 서로에게 다 해당되시는 거기 때문에 서로가 서로를 이해함에 있어서 이런 방식이 들어가면 좋겠다 이렇게 나온 것 같습니다. 네. 4번 고르신 분들 마치겠습니다. 자, 5번 고르신 분들. 레르몬드가 먼저 뽑혔어요. 이분 마음의 이야기 좀 한번 들어볼게요. 이야기하고 싶으신 게 있으신 것 같은데 좀 카드 많이 뽑으라고 나와가지고 이야기하고 싶은 게 좀 많으신가 봐요. 제가 어쨌든 이야기를 좀 한번 쭉 이어가지고 이분이 하시고자 하는 말을 이렇게 문장으로 좀 구성을 해서 여러분들께 대신 들려드릴게요. 이분이 좀 왜 하시고 싶은 말씀이 많으셨는지 카드가 많이 뽑혔는지 알 것 같아요. 실제로 하고 싶은 말씀이 많은 게 이분이 마음이 굉장히 여러 갈래로 갈라져 있거든요. 그러니까 두 마음, 세 마음을 품었다는 그 뜻이 아니고요. 여러분들에 대한 그런 마음이 좀 많다 보니까 내가 이런 마음도 있고 저런 마음도 있고 이런 생각도 들고 저런 생각도 드는데 이게 때때로 이렇게 그 생각들이 여러 가지 겹쳐서 번갈아 가면서 지나가니까 이분도 굉장히 좀 어떨 때 약간 버거운 느낌도 들지 않을까 하는 생각이 들 정도로 여러 가지 생각을 많이 하고 계세요. 근데 그만큼 여러분들이 이분에게 차지하는 어떤 그 마음의 비중이 굉장히 큰 거죠. 근데 여러분들을 보면은 가슴이 두근거리고 굉장히 설렌대요. 설레고 때로는 자신의 마음이 좀 아프대요. 낫으로 약간 콕콕 이렇게 하는 것처럼 아프대요. 왜? 근데 그런 거 있잖아요. 상대방 분이 마음에 많이 있을수록 상대방 분의 어떤 말 한마디, 행동 하나하나가 다 의미 있게 다가오고 자신과 어떤 성향이 약간 다를 수도 있잖아요. 그러다 보면 내가 생각하기에는 이거는 조금 마음이 아픈 것 같아, 서운한 것 같아 이런 느낌 들 수도 있어요. 의도치 않게. 그러면서도 우리 관계는 굉장히 순수하고 진실된 것 같아. 그리고 나는 그걸 또 원해. 이렇게 이야기하시는 것 같고요. 조금 더 고차원적인 어떤 그런 레벨도 원하시는 것 같으세요. 조금 형이상학적인 범주이긴 한데 이분이 추구하는 어떤 가치 자체가 다만 물질적인 것뿐만이 아니고 정말 숭고하고도 순수한 그런 부분들 있잖아요. 그런 부분에 대한 부분도 굉장히 중요시 하시는 그런 분 같으세요. 그러면서도 이렇게 두 분 사이의 관계에 대한 미래를 생각하고 계세요, 이분은. 네. 그리고 언젠가는 뭐 정말 단기 미래일 수도 있죠. 자신의 마음을 정말 구구절절히 적어서 굉장히 긴 편지를 여러분께 보내고 싶대요. 네. 이런 내용들, 여러분들을 향한 마음, 이런 거를 다 일일이 빼곡하게 적어서 여러분들께 주고 싶다고 합니다. 네. 말로 다 이루다 표현하지 못한 그런 부분들을 글로 표현을 하고 싶다는 그런 뜻 같아요. 그리고 좀 여러분들하고의 어떤 관계성에 있어서는 때로는 융통성 있고 좀 지혜로웠으면 하는 바람이 있으신 것 같아요. 그러니까 이분 같은 경우는 좀 똑같은 말을 하더라도 직설적으로 이렇게 딱 안 하고 필요하다고 생각되면 좀 완곡합법 같은 거 있잖아요. 말을 좀 이쁘게 하시는 그런 경향성도 있으실 것 같아요. 때로는. 그래서 그렇게 좀 하셔서 우리 사이의 관계를 좀 소프트하게 이렇게 만들고 싶다는 그런 생각도 있으신 것 같고 또 한편으로는 여러분들을 아끼시다 보니까 상대방이 좀 상처받지 않을까 이런 생각에 어떤 배려하는 마음에서도 조금 그런 부분이 있는 것 같은데 이 뱀 카드는 좀 뭐 약간의 그러니까 양면성이 있잖아요. 우리가 해석을 할 때는 그렇지만 제가 지금 봤을 때는 그런 쪽으로 좀 읽혔어요. 조금 좋은 방향성으로 읽혀서 때로는 좀 융통성을 좀 발휘해서 부드럽게 이렇게 넘어가야 될 때는 그냥 넘어가주는 그런 부분, 그런 속마음으로 보이고 그렇게 하고 싶다. 나는 그렇게 하고 싶고
또 어쩌면은 이분이 그거를 또 바랄 수도 있어요, 여러분께. 왜냐하면 아까 카드가 나온 걸 봐서는요, 조금 센서티브 하신 부분이 있으실 수도 있을 것 같아요. 관계성에 있어서 이거는 내 마음을 뾰족한 걸로 마치 찌르는 것만 같이 아파요. 내가 이렇게 이런 이야기를 들으면 상처가 되는 것 같아, 라는 그런 부분이 있기 때문에, 네, 이분도 그런 부분을 원하지 않으실까 하는 생각이 좀 들었습니다. 이분의 관계성에 대한 어떤 속마음을 심볼론 카드로 한번 더 뽑아볼게요. 그러니까 이분이 이 카드가 바로 나왔어요. 굉장히 고민 많이 하시죠. 그러니까 진지하고 심각한 부분도 좀 있으신 것 같아요. 근데 그만큼 이 관계성이 그러니까 여러분들과 이분들의 사이의 관계성 자체가요, 굉장히 중요하신 거예요, 이분께는. 네. 그래가지고 중요도가 높은 만큼 이렇게 생각 많이 하고, 결론이 날 때까지 동굴에서 나가지도 못하고 자기 혼자서 끙끙 앓고 막 이런 부분도 좀 있으신 거거든요. 그래서 조언을, 관계성에 대해서 조언을 좀 제가 뽑아드릴게요. 이건 두 분 다에게 해당되시는 거예요. 둥글둥글 원만하게 좀 약간 폭넓은 마음으로 이렇게 서로를 수용하면 어떨까 하는 카드가 나왔습니다. 그렇게 하시면은 이렇게 복잡하게 생각을 굳이 안 하셔도 원만하게 관계가 항상 좋게 조율이 될 것 같거든요. 우리가 고민을 한다는 거는 뭔가 내가 생각할 게 있어, 이런 여지가 있다는 거는 그럴 만한 어떤 이벤트라던가 상황의 흐름, 이런 부분들도 작용할 수 있거든요. 그래서 그런 부분 면에서 그냥 좀 푸근한 마음으로 서로 마음 편히 이렇게 관계성에 임하시면 훨씬 또 행복하시지 않으실까 하는 생각이 좀 들었습니다. 네, 5번 뽑으신 분들 마치겠습니다. 감사합니다.